พี่น้อง วางวันที่ 2 เมษายน บอย ศิริชัย ไปรับรางวัลเชิดชูเกียรติผู้มีผลงานดีเด่นวัฒนธรรมสัมพันธ์ สาขาศิลปกรรม ประเภทหมอลำเรื่องต่อกลอน ประจำปี 2569 พี่น้องเอ๋ย ณ ห้องประชุมออดิทอเรียม อุทยานวิทยาศาสตร์ มหาวิทยาลัยขอนแก่น พี่น้องเอ๋ย เป็นรางวัลเชิดชูเกียรติด้านวัฒนธรรมสัมพันธ์ เป็นรางวัลมรดกอีสานประมาณนี้ล่ะพี่น้องเอ๋ย ศิลปินก็ไปมักได้รับหลายผู้หลายคน แต่คนที่มีอายุหน่อยๆ ที่ไปรับนี่ อุ้ย บอย ศิริชัยนี่ล่ะ ข้อยว่าอายุน้อย ส่วนใหญ่ก็มีแต่ศิลปินระดับผู้เฒ่าผู้อาวุโสเนาะ แต่ว่าผลงานของหัวหน้าบอย ศิริชัย โดดเด่นเป็นที่ประจักษ์ ตั้งหมอลำคณะหมอลำใจเกินร้อยมาได้หนึ่งทศวรรษ 10 ปี งานแตกโคบโคบพี่น้อง เป็นที่ชื่นชมของเหล่าพี่น้องป้องปายประชาชน เอฟซีทั้งหลาย บัดนี้นี่ ผลงานลาวก็สุดยอด ลำก็สุดยอด การแสดงก็สุดยอด การช่วยเหลือสังคมก็ อุ้ย สุดยอดคือกัน หัวหน้าบอย ศิริชัย งานรัฐกับงานรัฐ งานหลวงก็บ่ขาด งานราษฎร์ก็บ่เว้น พี่น้องเอ๋ย เป็นที่น่าชื่นชมอยู่ บัดนี้นี่พี่น้องป้องปายก็ไปกำลังใจหลายๆ โดยเฉพาะครอบครัวปุริสาย ครอบครัวของแม่แตน แม่แตนไปเบิด ยายแตน ย่าแตนไปหมด พี่น้องเอ๋ย น้องเพชร น้องพลอยพุ้นน่ะ อุ้ย ตาฮัก ตาแพง ตาแยง ตาเบิ่ง ขาดไม่ได้ หวานใจแอน อรดี ต้องไปนะ ขาดแอนไม่ได้นะ ที่รักต้องไป สวีทหวานแหววนะ บ่าวอาร์ตก็ไป พี่น้อง โอ้ย ครอบครัวอบอุ่นให้ ตาเล่ก็ไปพุ้นน่ะ ตาเล่หอบช่อดอกไม้ เป็นช่อดอกไม้ของบ้านฮักเอบี บ้านฮักแอนบอย บอยแอน พี่น้องเอ๋ย โอ้ย เอฟซีเพิ่นก็อุ่นหนาฝาคั่งเนาะ มื้อนั้นพ่อวึงก็ไป พ่อวึงนี่ก็รับรางวัลคือกันเด้พี่น้อง สาขาอีหยังจักอย่างนี่ล่ะ เป็นรางวัลมรดกอีสานนำกันพี่น้องเอ๋ย แล้วบัดนี้ก็มีศิลปินดังๆ เนาะ อีพ่อปอสลาดน้อยส่งเสริม อีแม่ฉวีวรรณ ดำเนิน แล้วก็อ้นแคนเขียว อ้นแคนเขียวกับบอยนี่เป็นเสี่ยวกันพี่น้องเอ๋ย ศิลปินดังๆ ภาคอีสานหลายผู้หลายคน บัดนี้คนไปรับรางวัลก็หลายผู้หลายคน ศิลปินหมอลำใจเกินร้อยก็ไปให้กำลังใจหลายผู้หลายคน ตั๋วมีการแต่งองค์ทรงเครื่องสวยงามพระรามแปด ก็ชื่นชมยินดีกับหัวหน้าบอย ศิริชัยเด้อ ผู้ที่มาสืบฮอยตาว่าฮอยปู่ รักษาวัฒนธรรมอันดีงามของอีสานบ้านเฮา ให้สืบไปฮอดรุ่นลูกรุ่นหลาน ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก คองแต่เค้า ฮีตผู้เฒ่าเฮานั้นให้รักษา ให้หมอลำอยู่กับคนอีสานกับคนไทยตราบนานเท่านานพี่น้องเอ๋ย เป็นมูลมังมรดกบรรพบุรุษที่เพิ่นฝากไว้ ก็อย่าให้เสื่อมตายมาลายสูญ หมอลำก็ให้ลำแหน่เด้อ ซุมเอฟซีทั้งหลาย อย่ากุ้มตายแต่ร้องเพลง อย่ากุ้มตายแต่เต้ยหลาย ให้เขาได้ลำเป็นเรื่องเป็นราว คันว่าหมอลำเลี้ยงก็เป็นหมอลำเลี้ยงแหน่ อย่าไปเกี่ยวเขาเต้ย เต้ยคักหลาย เต้ยมาแล้วก็ตีกันยากอีก เฮ้อ เนาะเฮ้ย คันให้มีบาดเยินบาดยาวแหน่ คันยาวหลายมันสิฆ่ากัน มันสิบ่เป็นวัฒนธรรมอันดีงาม ตามนั้นพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ